హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు కడప నాగిరెడ్డి యూట్యూబ్ ఛానల్. ప్రజెంట్ మనం వచ్చేసి కడప జిల్లా జమ్మలమడుగు మండలము శేషారెడ్డిపల్లెకి అయితే ఈరోజు వెళ్తున్నాము. అక్కడికి ఎందుకు వెళ్తున్నామంటే మంచి ప్లేస్ని అయితే ఈరోజు మీకు చూపించబోతున్నాను. ఇప్పుడు సహజంగా మనకు ఎప్పుడన్నా తుఫాను అంటే వర్షాలు పడతాయి కదా, పెద్ద వర్షాలు పడినప్పుడు మనం మహా అంటే చూసింటే వడగళ్ళు పడడం చూసింటాం, లేకపోతే కప్పలు పడడం చూసింటాం, లేకపోతే చేపలు పడడం చూసింటాం, అంతకంటే ఏం పడడం చూసింటాం. కానీ శేషారెడ్డిపల్లెలో పూర్వంలో వచ్చేసి రాళ్ల వర్షం అయితే పడిందంట. ఈ పొలాలలో ఎలా ఉన్నాయి రాళ్ళు అనేది ఈరోజు అక్కడికి వీడియో దీనికి అయితే పోతున్నాం. దగ్గరికి వెళ్ళినాక మీకు వీడియో అయితే చూపిస్తా. వీడియో చూసే ముందు ఒక లైక్ అయితే కొట్టండి. రాళ్ల వర్షం ఎలా పడింది అనేది అక్కడ గ్రామస్తులతో కొందరితో మాట్లాడి కూడా చూపిస్తా. ఓకేనా, వెళ్ళిపోదాం ఫ్రెండ్స్. ఇప్పుడు మనం వచ్చేసి జమ్మలమడుగు బైపాస్లో అయితే ఉన్నాము. ఈ బైపాస్లో వచ్చి మనకి ఇక్కడ బోర్డు కనిపిస్తుంది, శేషారెడ్డిపల్లికి ఎలా వెళ్ళాలన్నది. ఇక్కడ వచ్చేసి రైల్వే గేట్ కనిపిస్తుంది చూడండి. ఆ గేట్ దగ్గర నుంచి అయితే మనం శేషారెడ్డిపల్లెకి అయితే పోవచ్చు. ఇక్కడ దాదాపు 800 ఎకరాలలో రాళ్ల వర్షం పడిందని మనం విన్నాం కదా. ఈ విషయం మనకు వచ్చేసి కడపదర్శిని ఛానల్ అన్న అయితే మనకు చెప్పడం జరిగింది. అన్న ఛానల్ లింకు కూడా కామెంట్ బాక్స్లో ఇస్తా, ఒకసారి మన వాళ్ళు సపోర్ట్ చేస్తారని కోరుకుంటున్నాను. ఓకే, వెళ్ళిపోదాం రాను ఫ్రెండ్స్. ఇక్కడ నుంచి దగ్గరే ఇంకా. ఓకే ఫ్రెండ్స్, ప్రజెంట్ మనం వచ్చేసి రాళ్ల వర్షం పడిన గ్రామం దగ్గరికి అయితే వచ్చినాము. ఇక్కడ చూస్తున్నారు కదా, ఈ పొలాలన్నీ ఎన్ని రాళ్ళు ఉన్నాయో, ఇంకా సేద్యం చేసిందన్నా ఎక్కువ ఇక్కడ కనిపించలేదు. అక్కడికి దగ్గరికి అయితే వెళ్ళి చూద్దాం రండి. అసలు చేలో ఎట్లున్నాయంటే ఎర్రగడ్డలు ఎట్లుంటాయో అట్లా కనిపిస్తున్నాయి మాకు దావలోంచి అయితే. ఒకసారి పొలంలోకి అయితే వెళ్ళి చూద్దాం రండి. మొత్తం గులకరాలే కనిపిస్తున్నాయి మనకు. చూడండి, యాన్నో తక్కువ కనిపిస్తుంది మట్టి. ఈ ప్లేస్ అంతా మొత్తం చూడు, మొత్తం ఇవన్నీ వచ్చేసి గులకరాలే అన్నీ ఎక్కువ. ఈ రాళ్ళల్లో పంటలు పండిస్తున్నారంటే నిజంగా రైతు గ్రేటు. కానీ మనం ఏం చేద్దాము, తప్పదు. ఈ రాళ్ళను మనం తీసి పక్కన పోయలేం. ఎన్ని పోసినా కూడా ఇంకా పుడతానే ఉంటాయి రాళ్ళు ఇవి. రాళ్ళ వర్షం ఎప్పుడు పడిందో కానీ. అదే చాలామంది ఇన్ని ఉంటాము. మీరు కూడా మీ పల్లెల్లో ఎక్కడన్నా ఇట్లా రాళ్ళ భూములు ఉంటే మనకు కామెంట్లో ఖచ్చితంగా రాయండి. మనం కూడా అక్కడ వచ్చి వీడియో తీస్తాము. ఈ ప్రదేశం వచ్చేసి ఇంకా చాలా ఎక్కువ ఉన్నాయి. మొత్తం వచ్చేసి చూడండి ఎన్ని ఉంటాయో. మొత్తం మన కంటి మేర ఎంత దూరం అయితే కనిపిస్తుందో మొత్తం వచ్చేసి ఇక్కడ అంతా పొలాలంతా రాళ్ళ పొలాలే, ఇవన్నీ గుండ్రాలే అంతా పొలం అంతా. ఇది కూడా సేద్యం చేస్తే కొంచెం తక్కువ కనిపిస్తాయి. సేద్యం చేయలేదు కాబట్టి మనకు ఎక్కువ రాళ్ళు కనిపిస్తున్నాయి ఇదంతా. ఇంతవరకు మనము వర్షాలలో చేపలు, కప్పలు, వడగన్లు పన్నేవన్నీ మాత్రమే విన్నాం. కానీ ఫస్ట్ టైం రాళ్ళు పడతానాయని విన్నాను. ఇక్కడ పొలాలు అయితే నిజంగా ఆశ్చర్యపోవాల్సిన విషయమే. శేషారెడ్డిపల్లిలో ఎక్కడే కానీ మేము వచ్చినాం కదా, జమ్మలమడుగు నుంచి వచ్చినాము. స్టార్టింగ్లో కనపరాలేదు ఎక్కడే కానీ రాళ్ళు. కొద్ది దూరమే అంతే, 2 కిలోమీటర్లు పోతే ఎక్కడే కానీ ఒక్క రాయి ఉండదు పొలంలో. ఈ పొలాలలోనే మనకు శేషారెడ్డిపల్లికి దగ్గరకు వచ్చినాకనే మొత్తం ఈ ప్రదేశం అంతా రాళ్ళ భూములే ఇదంతంగా. మా సైడ్ ఎట్లుంటాయంటే పొలాలు, ప్రతి పొలంకి అంటే వేరే వాళ్ళ పొలం ఉంటే ప్రతి పొలానికి గెట్టు ఉంటుంది. కానీ ఇక్కడ గెట్లు అనేటివి లేవు అసలు. ఓన్లీ నెంబర్ రాళ్ళు మాత్రమే ఉన్నాయి. మా సైడ్ అయితే గెట్ల కోసం కొట్లాడుకొని చచ్చాం. ఇలాగైతే ఎప్పుడో కొట్లాడుకొని కోర్టు కేసులని పరిగెత్తే వాళ్ళము. ఇక్కడ చూడండి, అసలు ఈ పొలము వచ్చేసి వేరే వాళ్ళది. ఈ పొలం వచ్చేసి వేరే వాళ్ళది, ఈ పొలం వచ్చేసి వేరే వాళ్ళది. ఇక్కడ చూడండి యాన్ని కానీ మీకు గెనెమన్నా కనిపిస్తుంది, గెనం లేదు. కానీ ఆ మోట్లో వచ్చేసి ఒకటి నెంబర్ రాయి ఉంది. ఆ నెంబర్ రాయి ప్రకారమే ఇక్కడ పొలాలు చేసుకుంటున్నారు.
మా సైడ్ అయితే గెనాల కోసం కొట్లాడతారు మా సైడ్ అయితే. అది సేద్యం చేసిందాన మనకి ఎక్కువ రాళ్ళు కనిపించలేదు దాంట్లో, ఎందుకంటే బూడిపోయింటాయి మట్టి వచ్చేసి. ఇంకా పొరపాటున వర్షం పడిందంటే తెల్లగా కనిపిస్తాయి ఈ రాళ్ళని. చూడండి ఇక్కడ వచ్చేసి ఇంకా ఎక్కువ, ఇంకా కొద్దిగా దూరం ఉందండి, ఎన్ని ఉన్నాయో బట్నాలు పోసినట్టుంటాయి చేలో అంతా. అన్ని అంటే ఏరుకోవడానికి ఉద్దేశం లేదు, ఒకసారి ఏరితే ఇంకా రావనేటట్టయితే ఎంతమంది కూలీలనైనా పెట్టి ఏరిచ్చారు. కానీ ఏరుతా అంటే వస్తానే ఉంటాయి ఇవి, ఇంకా పుట్టగొడుగులు వచ్చినట్టే. ఇంకా చూడండి ఈ ప్రాంతం అయితే చాలా ఎక్కువ ఉన్నాయి ఈ రాళ్ళన్నీ మొత్తం వచ్చేసి. ఓకేనా ఫ్రెండ్స్, మొత్తం అక్కడ చుట్టుపక్కల మొత్తం రాళ్ళ పొలాలే ఇవన్నీ, దాదాపు 800 ఎకరాలు అంటే ఓ అబ్బా. కానీ ఇంకొక విచిత్రం ఏంటంటే ఈ పొలాలకు 2 కిలోమీటర్ల దూరంలో వచ్చేసి నల్లరేగడే మొత్తం, ఒక్క రాయి కూడా కనిపించదంట. ఆ పొలాలు కూడా మీకు చూపిమా. ఇదంతా చూడండి ఈ పొలం మొత్తం ఎన్ని రాళ్ళు కనిపిస్తున్నాయి మనకు, అన్ని గుండ్రాళ్ళు ఇవన్నీ చూసాను కదా. ఇవన్నీ వచ్చేసి గుండ్రాలు ఇవి. అంటే ఇప్పుడు ఈ ప్లేస్లో మనం కొన్ని రాళ్ళు తీసేసినాం కదా, మళ్ళీ ఇక్కడ సేద్యం చేసినాం అనుకో మళ్ళీ వస్తాయి ఈ రాళ్ళన్నీ మొత్తం వచ్చేస్తాయి ఇక్కడికి. అన్ని రాళ్ళు ఉన్నాయి, దాదాపు టన్నులు ట్రాక్టర్లతో ఏరి కూలీలో పెట్టి ఏరి వేసినా కూడా మళ్ళీ యథావిధిగా సేద్యం చేసినాం అనుకో మళ్ళీ పైకి వచ్చేస్తాయి. అట్లా ఉన్నాయి. పొలంలో ఎర్రగడ్డలు ఉన్నట్టున్నాయి, ఏదో పంట పొలం వేసే ఎర్రగడ్డలు కనిపిస్తాయి కదా మనకు చేనంతా, అలా ఉన్నాయి. ఇత్తనం వేసేలాగా ఉన్నాయి మొత్తం అంతా వచ్చేసి. చూడండి ఈ పొలం అంతా ఎలా ఉన్నాయో మొత్తం. అప్పుడు ఈ ప్రదేశాలంతా జనాలు ఉండేవాళ్ళు కాదంట. ఇక్కడ చూడు ఇవన్నీ అసలు బట్నాలు ఉన్నట్టున్నాయి పొలంలో, బట్నాలు ఎట్టుంటాయి అటు ఉన్నాయి మొత్తం అంతా వచ్చేసి. ఫ్రెండ్స్ ఇక్కడ చూసినారు కదా ఈ గెనాలు మొత్తం ఇక్కడ పొలాలలో ఉండే రాళ్ళన్నీ ఏరి ఇక్కడ గెనాలు పోసినారు. అయినా కూడా చూస్తున్నారు కదా మీరు ఎన్ని రాళ్ళు కనిపిస్తున్నాయో. అలాగే ఈ పొలంలో వచ్చేసి ఒక రైతు వచ్చేసి ట్రాక్టర్తో వచ్చేసి సేద్యం చేస్తున్నాడు. ఆ అన్న ఈ పక్కకు వస్తాడు, రాగానే ఆ అన్నతో కూడా మాట్లాడిద్దాము. ఎలానా ఇలా ఎలాంటి అంటే ఈ రాళ్ళల్లో ఎలా పొలాలు జరుపుతున్నారు అనేది ఆయన మాటల్లోనే కనుక్కుందాము. ఎలాంటి పొలాలు వేస్తున్నారు అంటే మనకు సేద్యాలు చేసేటప్పుడు ఇవన్నీ అడ్డం రావా అనేది ఆ విషయం కనుక్కుందాం. నేను కూడా రైతునే, కానీ మా పొలాలు వచ్చేసి మొత్తం నల్లరేగడి, ఒక్క రాయి కూడా కనిపించదు పొలాలలో వచ్చేసి. అవునవును. పకరా ఫ్రెండ్స్ ప్రజెంట్ మనం వచ్చేసి శేషారెడ్డిపల్లెకి సంబంధించిన ఒక రైతుతో అయితే మాట్లాడుతున్నాం. ఇక్కడ ఈ రాళ్ళన్నీ ఎలా వచ్చినాయి అనేది అయితే కనుక్కుందాం. అన్న నీ పేరన్నా? ముని సుబ్బారెడ్డి. అన్న ఇక్కడ పూర్వంలో వచ్చేసి రాళ్ళ వర్షం పడింది అంటారు, నిజమేనా? పడింది అన్నారు. ఎన్ని ఎకరాలు ఉంది అన్న ఇట్లా? ఈ ఊరు ముందరనే ఉండేది మొత్తం అందాజ ఒక 500 ఎకరాలని ఉంటుంది. ఉంటుంది. కానీ ఈ పొలాలకు కొంచెం దూరంలో మళ్ళీ మొత్తం నల్లరేగడి. అక్కడ వల్ల ఊరు ముందరనే, మళ్ళా ఈ ఊరు ముందరనే. అప్పుడు ఎన్నేళ్ళ కింద జరిగింది అనేది పూర్వం అంతే. ఓకేనా. ఏమేం పంటలు పండిస్తారు ఇక్కడ? శనిగే. ఈ రాళ్ళని ఏరుతా అంటారా? మళ్ళీ ఏరుతానే వస్తాయి మళ్ళీ. అయ్యో ఈ పోసి ఏరుతా అంటే వస్తానే ఉంటాయి. అవేనా మీకు ఎక్కడన్నా పొలం ఉండేది? మాది ఊరు అవుతుంది. అవులే. ఓకే. నమస్తేనా.
అన్నా ఇక్కడ పూర్వంలో రాళ్ళ వర్షం పడిందని అంటారు, నిజమేనా? అన్నారు పెద్దలు, మా పెద్దలు అంటే ఇన్నాం అంతే. అవునవును. అంతే. ఎన్ని ఎకరాలు ఉన్నాయినా ఇట్లా మొత్తం రాళ్ళంతా? చుట్టూ కిలోమీటర్ ఊరు చుట్టూ కిలోమీటర్ ఇట్టనే మొత్తం. ఎన్ని ఎకరాలు ఉంటుంది అంతా? ఉండొచ్చు, ఒక 300 ఎకరాలు ఉండొచ్చు అంతే. అట్లా కిలోమీటర్ రౌండ్. అవునవును అంతే. ఏమేమి పంటలు పండిస్తారు ఇక్కడ? మేము శనగ పెంచాం మేము ఎక్కువ. సన్ఫ్లవర్ తక్కువే. మినుము పెంచాం. మినుము వేస్తారు. ఇవి ఏర్తా అంటే వస్తానే ఉంటాయా రాళ్ళు? అంటే ఒక దాదాపు 3 అడుగులు లోతుంటాయి. 3 అడుగులు లోతుంటాయి. భూమిలోంచి వస్తానంటే సేద్యాలు చేస్తాను. సేద్యాలు ఇంతే, లోపలైనా ఏరినా కొంచెం తగ్గుతుంది. అవునవును, తగ్గుతాయి. ఏరితే నేను కూడా ఏరినాడ ఆ రౌండ్లో. నేను ఎక్కడ మీ పొలము? అదే ఆ రౌండ్లోనే. ఆ రౌండ్లోనే. అవును. మనకు మామూలుగా నల్లరేగల్లోనే పొలాలు పెట్టాలంటే ఇబ్బంది. ఇట్లా రాళ్ళు ఉంటే చాలా 10 మూటలు ఈజీగా ఉంటాయి. 10 మూటలు ఈజీగా ఉంటాయి. ఏమిటి వర్షం లేక వేసుకోలేము. ఏనికి తొక్కులు ఆగుతాను. కొన్ని బేసాం, అది బేసినది, అది బేసినది, ఇదంతా బలంగా ఇది వేలే. అదే ఆలోచన ఒకరికి ఒకరు వర్షం రాక దిక్కులు చూసుకుంటా ఉంటాం. అది కదా బేయడం బెచ్చనం. నేను కూడా ఆడ 3 ఎకరాలు వేసాను. ఇవి ఏరీస్ అంటారా మామూలుగా? మేము బేరీలేబ్బా, పెద్దగా ఎవరు ఏరీలే. కొంత ఉత్సాహంగా ఉంటాడు, ఏరుకుంటారు. బాగుంటుంది, గొర్రెకు గుంటెక్కు బాగుంటుందని ఏరుకుంటాం. ఎందుకంటే ఏరిచ్చే పూర్తిగా పోయేటైతే మనం ఏరియచ్చు. అవి ఉంటాయి అంటే కొద్ది తగ్గుతాయి. సేద్యానికి మేలు ఉంటుంది. అదేం పర్వాలే. ఫ్రెండ్స్, ఇప్పుడు వచ్చేసి మనం రాళ్ళ వర్షం పడిన భూములు అయితే చూసినాం కదా. చెప్పుకోవడానికి తావే లేకుండా, ఎక్కడే కానీ నల్లమట్టి కనపడకుండా రాళ్ళు ఉన్నాయి. ఆ నుంచి మనం 500 మీటర్లు దాటుకొని వచ్చినాక ఇక్కడ చూసినారు కదా, ఎక్కడే కానీ ఒక్క రాయి కూడా ఈ పొలాలలో కనిపించలేదు. అలాగే ఇక్కడ శనగ పంట ఎక్కువ పండిస్తారని చెప్పినాం. ఒక రైతు అయితే మనకు శనగ పంట కూడా వేసినాడు ఇక్కడ. అలాగే శనగ పంటకు పక్కనే ఒక భూమి కనిపిస్తుంది చూడండి, నల్లరేగడి. ఒక చూనికి ఒక్క రాయి కూడా కనిపించలేదు ఆ భూమిలో. అలాగే ఈ రోడ్డుకి ఇరు పక్కల చూడండి, ఇటు సైడ్ చూసినా కూడా మనకు పొలంలో ఒక్క రాయి కూడా కనిపించడం లేదు. ఇది ఏమి చిత్రమో కానీ, అందుకే శేషారెడ్డిపల్లెలో పూర్వంలో వచ్చేసి రాళ్ళ వర్షం పడిందని చెప్పుకుంటూ అంటారు. ఈరోజు వీడియో మీకు నచ్చిందని అనుకుంటున్నాను. ఓకేనా ఫ్రెండ్స్, వీడియో లైక్ చేసి షేర్ చేయండి. ఇలాంటి అద్భుత ప్లేసులు మీ సైడ్ కూడా ఉంటే ఖచ్చితంగా కామెంట్ చేయండి. వీలైనంత వరకు మనం తీయడానికి ప్రయత్నిస్తాము. ఓకే, లవ్ యూ, టాటా, బాబాయ్ ఫ్రెండ్స్.